찔밥이 아니다. 지랄하지마 진짜. 야 뭔 소리야. 야 지랄하지마 진짜. 아니 말이 안 되는데? 와 앙또 방송하네? 앙또 방송하네. 이게 뭐야 진짜. 재채기. 재치가 누굴 재치기를 누가 저렇게 해. 헤이야! 이게 뭐냐고 씨. 와, 내가 들었던 소리 중에 제일 시원해. 재채기. 아니, 이렇게 여리여리한데 어떻게 재채기 소리가 저래? 아, 누가 칠면조 불러온 거 아니야? 뭐하? 찔밥이 아니다. 이 언니 찐목이 아니었어? 이 언니 거의 내가 아빠 따라할 때 급인데 목소리가? 다른 사람 목소리가 났는데? 누구 빼요? 채팅에 물음표 올라오는 게 개웃겨. 아니, 신기하네. 누구야?